คันสิให้พระขอได้ ฆราวาสต้องเอ่ยปากก่อน ในภาษาวินัยเพิ่นว่าปวารณา การปวารณามันคือเป็นการแจ้งความประสงค์ของเฮา เพื่อให้พระบอกสิ่งที่เพิ่นต้องการได้ บ่จำเป็นต้องบอกว่า ข้าน้อยปวารณาเด้อ บ่จำเป็นต้องบอกคำว่าปวารณาก็ได้ แต่บอกกับเพิ่นตรงๆ เลยว่า ขาดอีหยัง ต้องการอีหยัง บอกข้าน้อย ข้าน้อยสิจัดหามาให้ แต่อยู่ภายใต้กำลังข้าน้อยเด้อ เฮาต้องบอกเพิ่นพร้อมว่าภายใต้กำลังเฮาใด เพราะว่าหยัง คันเฮาบ่เฮ็ดจั่งซั้น คันเพิ่น โยม วัดรถบ่มีเด้ กระบะจักคันแหน่นะ สิเฮ็ดจั่งใด ก็สิว่า โอ้ เอ่ยปากไปแล้ว คันสิบ่เฮ็ดก็สิผิดสัจจะ สิเป็นบาปบ่น้อ ก็ทุกข์อีกเด้ สุดท้ายก็ต้องจบด้วยคำว่า ข้าน้อยก็สิถวายตามกำลังเด้อ นะ ก็ถือโอกาสนะ เจริญพรนะ ขอความสุข ความสวัสดีนะ ความเจริญรุ่งเรือง จงมีแก่อุบาสก อุบาสิกาทุกคนนะ ก็เป็นโอกาสที่ดีอีกมื้อหนึ่งนะ ที่ได้มาเยี่ยมมายามกันนะ อยู่บ้านหลังนี้ มาอยู่เรื่อยๆ นะ แล้วก็บ้านหลังนี้เพิ่นก็ได้ต้อนรับนะ ได้ดูแลครูบาอาจารย์บ่ขาด ก็ถือว่าน่าอนุโมทนานะ กับผู้ที่เป็นเจ้าของบ้าน และผู้ที่มีส่วนเกี่ยวข้องในการสนับสนุนทุกๆ คนเนาะ เพราะว่าเฮาผู้เดียวก็คือสิบ่ไหว คันบ่มีผู้อยู่ทางหลัง คอยแบบว่าส่งเสริมนะ คอยซ่อยเหลือนะ บ่ว่าสิสนับสนุนในเรื่องใดก็ตาม เลยเป็นเหตุให้เฮาสามารถประกอบกุศลได้เรื่อยๆ แม่ออกเพชรดาวันบ่ได้มาเนาะ เพราะว่าไอ้นี่ พ่อออกเพิ่นถามมาในรถ เพิ่นสงสัยที่นะ ญาทานศรีทนเว้ามื้อเช้าว่า ผู้ให้ของที่พอใจย่อมได้ที่ของที่พอใจ เพิ่นว่ามันแม่นหยัง เพิ่นว่า พากันเข้าใจจั่งใด พากันเข้าใจจั่งใด เข้าใจคือแม่ปานีว่า ว่า คำพอใจก็คือคำพอใจค่ะ พอใจเฮาหรือพอใจผู้รับ พอใจผู้ให้หรือพอใจผู้รับ ทั้งสองค่ะ อันว่าจั่งซั้น เพราะว่าตั้งใจแล้วเนาะ พอใจละ แล้วก็พอใจสิให้ละ นี่นะ แล้วในเมื่อผู้รับเป็นผู้ที่ทรงธรรมทรงวินัยเนาะ เป็นสงฆ์สาวก ก็ได้พอใจนี่นะ คันไปให้โจรนี่ก็สิบ่พอใจนะ ก็เลยนี่ล่ะ ตอบเล่าอธิบายเล่าไปในรถ จึงเป็นเหตุให้แลงนี่ได้เอาพระสูตรเรื่องนี้มาอ่านให้ฟังนะ เฮาสิได้มีคำตอบนะ เวลาครูบาอาจารย์ถามปุ๊บ ตอบไปเลย โดย ถึงตอบบ่ละเอียดตามพระสูตรก็บ่เป็นหยังนะ แต่อย่างน้อยก็ขอให้นะ มันมีโครงเอาไว้ เอา เชิญเด้อ กำลังเริ่มนะ บ่ทันได้ลง สามแม่ลูกมาได้นี่ โดยตู้ โอ้ย บ่เมื่อยบ่ล้าเนาะ บ่เมื่อยบ่ล้า บ่เมื่อยบ่ล้า บ่อิ่มบ่เบื่อ บ่พอ ไม่อิ่มไม่เบื่อที่ว่า หาหม่องนั่งเอาเด้อ พ่อออก นั่งข้างก็ได้ บ่นั่งหน้าบ่ ย้านอาจารย์ถาม ก็ให้เวลาถึง 9 โมงเด้อ 2 ชั่วโมง เพราะว่าบ่อยากให้กลับดึก แม่นบ่ บ่กลับก็ดีนะ ก็อยู่เรื่อยๆ นะ บ่มีปัญหา เพราะว่ามื้อคืนให้ธรรมะเกือบ 2 ชั่วโมงได้ ตั้งแต่ 10 โมง จนไปฮอดเกือบ 12 โมง เดี๋ยวพรุ่งนี้ได้อยู่ อยู่ พอปล่อยให้ไปพักปุ๊บนอน นอนกันบ่อึดบ่อยากเลยนะ แต่ว่าคันผู้ใดบ่ไหวก็ต้องพักแล้ว เพราะว่าสุดท้าย มันก็หนึ่งทรมานสังขาร แล้วก็สองก็จำหยังบ่ได้เลย ครูบาอาจารย์ถามเป็นจั่งใดล่ะ ได้อีหยังแหน่ นะ มันเพลีย เห็นบ่ ยังบ่เว้นถืกแดดอีก บัดนี้ โอ้ย คันสุขภาพผู้ใดบ่แข็งแรง ผู้นั้นล่ะ เตรียมตัวเจ็บ เตรียมตัวป่วยไปเลย สงสารแต่จัว โอ้ย แต่ละคนนะ เวียกมันหลาย หลาย เพราะว่าคนหลาย มันก็เลยเมื่อย ก็คือเลยล้าแหน่จักหน่อย แต่ก็ถือว่าดีอยู่นะ ทุกอย่างออกมาสำเร็จประโยชน์ในสิ่งที่มุ่งหมายนะ ถึงแม้สิบ่เป็นไปตามแผน ก็บ่เป็นหยังนะ ธนูชัยว่าบ่เป็นไปตามแผน บ่เป็นไปตามแผน เพิ่นก็ว่าเป็นไปตามกรรม ก็เลยบอกลาวนั่นล่ะ อนิจจัง เห็นบ่ เจ้าสิเตรียมการไว้ดีส่ำใด เจ้าสิวางแผนไว้ดีส่ำใดก็ตาม มันบ่แม่นว่าสิเป็นไปตามสิ่งที่เฮาคิด สิ่งที่เฮาวางไว้เทิงเบิด บ่เตรียมก็บ่ได้นะ ก็สิมีปัญหา เตรียมหลาย คันผู้วางบ่เป็น เครียดได้ ทั้งเครียดและทั้งเคียด เนี่ยนะ ทั้งเครียดทั้งเคียด เครียดแล้ววางแผนไว้บักอย่างดี เซ็ตทุกอย่างไว้บักอย่างดี มันบ่เป็นไปตามสิ่งที่ตั้งเอาไว้ เครียดเด้ เพราะว่ามันต้องเปลี่ยนอยู่หน้างานอยู่เรื่อยๆ ก็ถือวัดกำลังภาวนาคือกันนะ สิเป็นจั่งใด เพราะว่าพระผู้มีพระภาคเพิ่นก็สอนแล้ว สิมั่นใจได้จั่งใดว่าผู้นี้เป็นผู้สงบเสงี่ยมจริง เรียบร้อยจริง หรือเยือกเย็นจริง ต้องให้เขาได้ประสบได้พ้อในสิ่งที่บ่ถูกใจ ในสิ่งที่บ่ปรารถนา ไม่น่ารักใคร่ ไม่น่าพอใจ คันเขาสามารถสงบเสงี่ยมอยู่ได้นะ เรียบร้อยอยู่ได้ เยือกเย็นอยู่ได้ จึงจะนับได้ว่าสงบเสงี่ยมจริง เรียบร้อยจริงนะ แล้วก็เยือกเย็นจริง คือการพวกเฮาอย่าไปมั่นใจในอินทรีย์ภาวนาเจ้าของโดยแบบว่าเข้าข้างเจ้าของได้ เพราะตราบใดที่เฮาบ่ทันได้พ้อผัสสะของแท้ที่มันมากระทบ บ่ทันได้พ้อเรื่องราวที่มันเกิน หรือว่าสุดๆ มากระทบกระทั่ง ก็อย่าฟ้าวมั่นใจ หลายต่อหลายคนเพิ่นศึกษาพระสูตรอย่างเดียว เพิ่นก็บันลือสีหนาทแล้วว่าเพิ่นได้ แล้วก็มีเด้ จั่งที่เคยเว้าสู่ฟัง โยมผู้หนึ่งนะ เป็นอาจารย์อยู่มหาวิทยาลัยแห่งหนึ่ง เวลาลาวถามธรรมะนี่ ถามทันทีเลยใด ที่ตั้งแห่งวิญญาณพุ้นนะ วิญญาณเข้าไปอาศัยขันธ์ เกิดจั่งซั้น ดับจั่งซี้ พุ้นใด คำถามแต่ละอัน สุดท้าย พ่อเสีย เมื่อประสบเหตุว่าพ่อเสีย แล้วบ่สามารถนำธรรมะ บ่สามารถนำพระสูตรมาแก้ทุกข์ให้เจ้าของได้ เลยมีความเชื่อว่าธรรมะพระพุทธเจ้าแก้ทุกข์บ่ได้ หายไปเลย นี่ไง นี่เป็นหนึ่งในหลายๆ ตัวอย่างที่เคยพบเคยเห็นว่า ศึกษาอย่างเดียว จำได้อย่างเดียว ตริตรึกเอาอย่างเดียว มันบ่พอ ต้องได้ลองเอาไปใช้ ต้องได้ลองเอาไปประพฤติปฏิบัติ เพื่อให้เห็นให้แจ้งด้วยปัญญา แล้วก็สิสามารถจัดการได้เองนะ ในความทุกข์ที่มันเกิดขึ้น นี่เลยต้องเตือนแต่ละคนเอาไว้ มื้อนั้นอาจารย์แซมมาได้ฟังบ่ ที่เพิ่นว่า โอ้ย มีครูบาอาจารย์องค์หนึ่งบอกว่า พระไตรปิฎกบ่ต้องไปศึกษาติ เก็บไว้ในตู้โลด เพิ่นว่า แล้วสิจั่งใดซั้น คันบ่ศึกษา แล้วสิฮู้ได้จั่งใดว่าเจ้าของปฏิบัติถูก หรือปฏิบัติบ่ถูก เอา อย่าไปทรงจำ มันจะกลายเป็นสัญญา เพิ่นว่า เอ้า บ่จำธรรมะ เวลาไปประพฤติปฏิบัติ สิเอาอิหยังมาประพฤติปฏิบัติ นี่ไง มันก็ขัดกันเอง ง้างกันเอง ก็เลย เอ๊ะ เป็นจั่งใด นั่งมานำรถอาวุโสบีก็บอก นั่นล่ะ นะ อาวุโสบีเพิ่นบอกว่า พระไตรปิฎกให้เก็บเข้าตู้นะ อาจารย์แซมบอกว่าอย่าไปจำนะ มันสิเป็นสัญญา โอ้ เว้าไปในทำนองเดียวกันจั่งซี้ อ้าว แล้วสิเฮ็ดจั่งใดซั่น ละกลายเป็นว่าพระภิกษุในสมัยพุทธกาลเพิ่นบ่เป็นจั่งซั้นใด เพิ่นไปขอธรรมะกับพระผู้มีพระภาค เพื่อได้ฟังแล้วจะได้ทรงจำ แล้วก็ออกหลีกเร้นอยู่ผู้เดียวนะ ประพฤติปฏิบัติไป หรือแม้กระทั่งเวลาพระผู้มีพระภาคเกริ่นอิหยังขึ้นมา พระอานนท์หรือเหล่าพระสาวกเพิ่นก็บอกว่านะ บัดนี้เป็นการสมควรแล้วที่พระผู้มีพระภาคสิเทศน์ หรือสิแสดงธรรมะเรื่องนี้ ซึ่งเมื่อภิกษุทั้งหลายได้ฟังแล้วจะทรงจำเอาไว้ พุ้นน่ะ แต่ละคนก็ต้องอาศัยการทรงจำทั้งนั้น แต่ครูบาอาจารย์มาบอกว่าอย่าไปจำ มันสิเป็นสัญญา ตึบเลยบัดนี้ พวกเฮาเองสิเฮ็ดจั่งใด สิเชื่อไผ ก็ต้องย้อนกลับมาไงว่า การทรงจำเป็นธรรมที่มีอุปการะมากต่อการใคร่ครวญเนื้อความแห่งธรรม เห็นบ่ เพิ่นยกได้ว่าการทรงจำอะมันดี ก็เลยว่า โอ้ คนเฮา คันบ่แม่นในเนื้อธรรม ฟังไปฟังมากะเขวกะเป๋นะ พอออกนะ ของโยมเพชรดาวันเพิ่นก็ว่า มาทางซื่อๆ แล้วก็ยังไปหลงทางอยู่ เพิ่นว่า ก็เลยว่า โอ้ เนาะ ลางเทื่อก็เสียดายเด้ โอกาสยากใดที่สิได้มาพบมาพ้อธรรมะของพระผู้มีพระภาค ได้พบได้พ้อแล้วกลายเป็นว่าหลุดออกจากธรรมวินัยไป ตาเสียดาย ตาสงสารได้ ก็เลยว่า บ่เป็นหยัง เฮาก็เอาแก่นๆ แก่นๆ นี่ล่ะ ธรรมะบ่ต้องจำหลาย บ่ต้องฮู้หลาย แต่เอาแก่นๆ นะ เพราะว่ามันก็พอเพียงที่สิปฏิบัติเพื่อหลุดพ้น เลยยกตัวอย่างเหล่าพระสาวกในสมัยพุทธกาล หลายตัวหลายคนยังมาขอธรรมะสั้นๆ ขนาดพระอานนท์ยังมาขอธรรมะสั้นๆ นะ พระอุบาลีก็มาขอธรรมะสั้นๆ พระนางปชาบดีโคตมีก็มาขอธรรมะสั้นๆ ท่านพระปุณณะก็มาขอธรรมะสั้นๆ แต่ละองค์แต่ละท่านมาขอธรรมะสั้นๆ เบิด ขอแล้ว เพื่อที่ให้พระผู้มีพระภาคมอบธรรมะนั้น จากนั้นก็สิเอาไปประพฤติปฏิบัติ แค่นั้นเอง นั่นหมายความว่ามันเหลือขั้นตอนที่พวกเฮาต้องลงมือเฮ็ด ลงมือปฏิบัติ สิปฏิบัติจั่งใด ก็ปฏิบัติโดยอาศัยหลักสองข้อ หนึ่ง สมถะและวิปัสสนา สองข้อนี้เป็นหลักใหญ่เลย สมถะคือการเฮ็ดใจ เฮ็ดจิตให้มันสงบ อาจสิถึงขั้นตั้งมั่นเป็นสมาธิก็ได้ แต่อย่างน้อยให้มันสงบ มันบ่ไหล มันบ่ฟุ้งไปทางนอก บ่ออกไปหาบาปอกุศล นั่นละ ให้มันสงบอยู่จั่งซั้น จากนั้นวิปัสสนาคือการมีปัญญาเห็นตามความเป็นจริง อาศัยสองอย่างนี่ละเพียงพอ เพื่อที่สิหลุดพ้น พระผู้มีพระภาคเพิ่นกล่าวเลยว่าสมถะและวิปัสสนา เป็นทางให้ถึงนิพพาน สมถะและวิปัสสนาเป็นทางให้ถึงสังขตะ โอ้ เป็นทางให้ถึงอสังขตะ ลองสังเกตเบิ่งเด้อ วิธีการปฏิบัติส่วนใหญ่ สามารถสงเคราะห์รวมลงมาในสมถะและวิปัสสนาได้ สังเกตเบิ่งอานาปานสติ ลองไปเบิ่งพระสูตรเต็มที่มันมี 16 ขั้นตอน เห็นบ่ว่ามีสติอยู่กับลมหายใจแล้ว สงบอยู่กับลมหายใจแล้ว แล้วก็ต้องมีปัญญาเห็นความเสื่อม ความจางคาย ความดับ ความสลัดคืน แม้กระทั่งกายคตาสติไปเบิ่งติล่ะ สิมาพิจารณาอสุภะ พิจารณาซากศพ พิจารณาโครงกระดูก คันจิตมันบ่สงบ มันพิจารณาได้บ่ บ่ได้ นี่เด้ พอจิตสงบแล้ว ถึงบ่ขั้นเป็นสมาธิ อย่างน้อยมันก็อยู่กับเรื่องที่เฮาสิพิจารณา การที่เฮามาเห็นสภาพความเป็นจริงของร่างกาย นั่นน่ะคือปัญญา แม้กระทั่งเรื่องของปฏิจจสมุปบาท ก็เป็นเรื่องของปัญญาทั้งสิ้นนะ เห็นบ่ว่าเมื่อสิ่งนี้มี สิ่งนี้ย่อมมี เพราะความเกิดขึ้นแห่งสิ่งนี้ สิ่งนี้จึงเกิดขึ้น เมื่อสิ่งนี้ไม่มี สิ่งนี้ย่อมไม่มี เพราะความดับไปแห่งสิ่งนี้ สิ่งนี้จึงดับไป นะ ปัญญาล้วนๆ เลยได้ เพราะเห็นตามความเป็นจริงในความเป็นอย่างนั้นของธรรม ถึงบอกว่าคันใจบ่สงบ มันอยู่บ่ได้ พยายามสิพิจารณาธรรม ใคร่ครวญธรรม คันใจบ่สงบ จักไปไสบุ เคยบ่ พยายามสิพิจารณาธรรม มันพิจารณาบ่ได้ มันมีเรื่อง มันมีเรื่องคิดบ่เซา กังวลเรื่องนั้น ห่วงเรื่องนี้ ก็เลยเฮ็ดหยังบ่ได้ ก็ต้องลุกไปเฮ็ดเวียกซะก่อน เคยบ่ นั่งสมาธิอยู่เฮือนผู้เดียว นั่งไปนั่งมา ฮึ ฮึ อันนี้ก็บ่ทันได้เฮ็ด อันนั้นก็บ่ทันได้แล้ว เห็นบ่ นี่ล่ะ เพราะความสงบมันบ่มี การสิพิจารณาธรรม ใคร่ครวญธรรม เพื่อให้เห็นตามความเป็นจริง มันก็เลยเกิดบ่ได้ เลยเป็นเหตุให้ลางเทื่อเฮา คันมองเห็นแก่น มองเห็นสาระสำคัญของเนื้อธรรมแล้ว เฮาพอจับหลักได้ปุ๊บ เมื่อไปฟังธรรมะของครูบาอาจารย์องค์ใดก็ตาม มันก็สิพอมองเห็นทางว่า อันนี้ลงกันได้ เข้ากันได้กับหลักการธรรมะของพระผู้มีพระภาค อันนี้เข้ากันบ่ได้ ลงกันบ่ได้ บ่น่าสิแม่น ก็จั่งที่บอก บ่ต้องจำนะ มันสิเป็นสัญญา แล้วสิเฮ็ดอิหยังซั้น ให้ไปนั่งคิดว่าบ่แม่นของเฮา มันได้บ่ เอา คิดไปเรื่อยๆ ว่าบ่แม่นของเฮา มันแค่คิด แต่ปัญญามันบ่เกิด เห็นบ่ เวลาพระผู้มีพระภาคถามเหล่าพระสาวก ภิกษุทั้งหลาย รูปเที่ยงหรือไม่เที่ยง สิ่งใดไม่เที่ยง สิ่งนั้นเป็นทุกข์หรือเป็นสุขเล่า สิ่งใดไม่เที่ยง เป็นทุกข์ มีความแปรปรวนเป็นธรรมดา เธอทั้งหลายพึงเห็นด้วยปัญญาอันถูกต้อง ว่านั่นไม่ใช่ของเรา นั่นไม่ใช่เป็นเรา นั่นไม่ใช่อัตตาของเรา เห็นบ่ เพิ่นให้เฮาเห็นโดยปัญญาซะก่อนว่ามันเป็นจั่งซี้อีหลี แล้วก็ค่อยเพิ่มเข้าไปว่านั่นล่ะ ย้อนมันเป็นจั่งซั้น มันถึงบ่แม่นของเฮา เพราะมันบ่เที่ยง มันเป็นทุกข์ มันมีความแปรปรวนเป็นธรรมดา นี่เด้ นึกถึงสัทธานุสารี ธรรมานุสารีก็ได้ ต้องมีปัญญาเกิดขึ้นก่อน มันถึงสิก้าวไปสู่ความเป็นอริยะ ไปเบิ่งบทสุปฏิปันโน ภควโต สาวกสังโฆ เห็นบ่ ปฏิบัติดีได้ อุชุปฏิปันโน ภควโต สาวกสังโฆ ปฏิบัติตรง ญายปฏิปันโน ภควโต สาวกสังโฆ ปฏิบัติเพื่อรู้ธรรมเป็นเครื่องออกจากทุกข์ สามีจิปฏิปันโน ภควโต สาวกสังโฆ ปฏิบัติสมควร เห็นบ่ ลงมือปฏิบัติกันเทิงเบิด บ่แม่นว่าคิดเอา โอ้ย คันมันง่ายปานนั้น พระอรหันต์ก็เต็มบ้านเต็มเมืองนั่นแหล้ว นั่นล่ะ ก็เลยพวกเฮาต้องแยกแยะให้ได้ ต้องมีปัญญา แล้วก็ต้องมีแก่น มีสาระสำคัญในเจ้าของให้มันได้ก่อน เพื่อเฮาบ่สับสนและกะบ่หลงผิด มันเสียโอกาสเด้ บ่อยากให้เป็นคืออาจารย์มหาลัยผู้นั้น สุดท้ายก็ออกไปจนทุกมื้อจักอยู่ไส บ่เห็นอีกเลยนะ ก็ย้อนฮู้แค่โตบทพยัญชนะนะ แต่บ่ได้ลงมือเฮ็ดให้มันแจ้ง ให้มันเข้าใจโดยปัญญา นี่ล่ะ บ่ง่าย แต่ก็บ่ยาก เอ้า บ่แม่นมันสัญญาณมันหาย หลังเที่ยงแล้วมื้อคืน มีผู้ใดอยู่อีกบ่ เด้ เพราะว่าตอนอาตมาลุกออกมา เหลืออยู่บ่ถึง 10 ใดที่นั่งอยู่ ที่เหลือนอนกันว่าซั่น อ๋อ โอเค แสดงว่ามาสมทบเพิ่ม นั่นล่ะ ฟังแล้วก็เอามาพิจารณาใคร่ครวญ ก็ลงมือเฮ็ดนะ เฮาอย่าลืม พุทธองค์เพิ่นว่าขันธ์ทั้งห้าเป็นของหนัก บุคคลนั่นแหละเป็นผู้แบกของหนักพาไป ซุมื้อนี้เฮาเป็นผู้แบก หรือวางได้แล้ว ยังแบกอยู่ แบกส่ำเก่า หรือแบกน้อยกว่าเก่า แบกน้อยลง นี่คือเฮาสามารถประเมินเจ้าของได้เลยว่า มันก้าวหน้าหรือบ่ก้าวหน้า การปฏิบัติของเฮามันดีขึ้นหรือบ่ดีขึ้น เฮาย่างเข้าใกล้นิพพานไปเรื่อยๆ บ่ ทางให้ถึงนิพพานนั่น เมื่อเฮาปฏิบัติไปแล้ว มันก็ต้องใกล้เข้าไปเรื่อยๆ สังเกตหยัง สังเกตจากตัณหา คือความอยากของเฮา ความปรารถนาของเฮามันน้อยลง อุปาทานคือความยึดมั่น ว่าเฮา ว่าของเฮาในหลายสิ่งหลายอย่าง มันน้อยลง สิ่งที่สิพอบอกได้คือมันเบา มันโล่ง บ่เป็นหยัง ก็ได้ ส่ำนี้ละ แล้วก็อยากให้พวกเฮานะ เตือนกัน อย่าพากันเมาบุญ อย่าพากันหลงบุญ คำว่าเมาบุญหลงบุญคือจั่งใด เขาว่าจั่งใดก็เฮ่ เฮ่ บ่เบิ่งกำลังเจ้าของ นึกออกบ่ เฮ่ เฮ่ จนสุดท้าย สาระสำคัญที่เฮาได้คืออิหยังนะ เขาเฮ่ก็เฮ่ไปนำเขา เขาว่าก็ว่าไปนำเขา แล้วประโยชน์ที่เจ้าของควรได้ ควรมี ได้ละมีหรือยัง ถามเจ้าของ ตอบเจ้าของให้มันได้ มื้อเช้าผู้ใดว่านอ นั่นน่ะสิเป็นยาทานสีทน เอาตามสมควร หรือเอาพอสมควร นั่นล่ะ ถืกเอาพอสมควร ตามสติ ตามกำลัง ตามความสามารถนะ ในภาษาพระสูตรเพิ่นว่า ตามสมควร เฮาส่ำใดก็ส่ำนั้นนะ กำลังเฮามีส่ำนี้ เวลาเฮามีส่ำนี้ เฮาสะดวกแค่นี้ ก็คือแค่นี้นะ บ่ต้องคือผู้อื่น บ่ต้องคือไผ นั่นล่ะ เพราะตราบใดที่เฮายังหลงบุญเมาบุญ แสดงว่าตัณหาอุปาทานเฮาบ่ได้น้อยลงใด แค่มันเปลี่ยนไปหม่องอื่นซื่อๆ ตัณหาอุปาทานเรื่องนี้ โอเค มันเบาลง แต่เฮาไปหนักเรื่องอื่นแทน มันก็บ่เบิดเด้บัดนี้ สุดท้ายแล้วนั่นล่ะ ก็เฮ็ดไปตามเหตุ เฮ็ดไปตามปัจจัย เฮ็ดไปตามกำลัง เฮ็ดไปตามสมควรนะ รายละเอียดบ่ต้องลงเลิกก็ได้ เวลาเฮาประพฤติปฏิบัตินะ อันนี้มันจั่งซั้นจั่งซี้ โอ้ เกิดอันนั้นอันนี้ ลางเทื่ออาจสิบ่จำเป็นฮอดขนาดนั้น เพราะว่าหยัง หนึ่ง เฮาบ่แม่นผู้ตั้งอยู่ในฐานะครูอาจารย์ ที่สิไปสอนลูกศิษย์ลูกหา แล้วลางเทื่อลูกศิษย์ลูกหามันมักส่อนะ อาจารย์ก็ต้องอธิบายมันได้เด้ แต่เฮาเนี่ยเป็นผู้ ต้องได้ชื่อว่าเป็นผู้ปฏิบัติ เพราะเวลาเฮาเหลือบ่หลาย อย่าไปฮู้ในรายละเอียดที่แบบว่ามันเกินกำลัง บ่ซั้นแล้ว มันก็เฮ็ดให้เฮาเสียเวลา ไปเบิ่งหลายต่อหลายพระสูตรใด เวลาพระเพิ่นมาถามพระพุทธเจ้านะ ข้าแต่พระองค์ผู้เจริญ ภิกษุรู้อยู่อย่างไร เห็นอยู่อย่างไร จึงจะละสังโยชน์ได้ เนี่ย ก็ถามตรงๆ จั่งซี้เลย พุทธองค์ก็เลยบอกว่า ภิกษุรู้อยู่เห็นอยู่ซึ่งตาโดยความเป็นของไม่เที่ยง ย่อมละสังโยชน์ได้ รู้อยู่เห็นอยู่ซึ่งรูปทั้งหลายโดยความเป็นของไม่เที่ยง ย่อมละสังโยชน์ได้ รู้อยู่เห็นอยู่ซึ่งจักษุวิญญาณโดยความเป็นของไม่เที่ยง ย่อมละสังโยชน์ได้ รู้อยู่เห็นอยู่ซึ่งจักษุสัมผัสโดยความเป็นของไม่เที่ยง ย่อมละสังโยชน์ได้ รู้อยู่เห็นอยู่ซึ่งเวทนาที่เกิดขึ้นเพราะจักษุสัมผัสเป็นปัจจัย อันเป็นสุข เป็นทุกข์ หรืออทุกขมสุข โดยความเป็นของไม่เที่ยง ย่อมละสังโยชน์ได้ เห็นบ่ ก็ตรงๆ ซื่อๆ จั่งซี้ บ่ได้มีมาลงรายละเอียดเด้ เพราะส่ำนี้ก็เพียงพอในการที่สิเฮ็ดให้เฮาละสังโยชน์ หรืออีกคำถามหนึ่งนะ ภิกษุองค์หนึ่งก็ถามว่านะ ข้าแต่พระองค์ผู้เจริญ ภิกษุรู้อยู่อย่างไร เห็นอยู่อย่างไร จึงจะละอาสวะได้ พุทธองค์ก็ตอบรูปแบบเดิมคือ รู้อยู่เห็นอยู่ซึ่งตาโดยความเป็นของไม่เที่ยง ย่อมละอาสวะได้ รู้อยู่เห็นอยู่ซึ่งรูปทั้งหลายโดยความเป็นของไม่เที่ยง ย่อมละอาสวะได้ รู้อยู่เห็นอยู่ซึ่งจักษุวิญญาณโดยความเป็นของไม่เที่ยง ย่อมละอาสวะได้ รู้อยู่เห็นอยู่ซึ่งจักษุสัมผัส หรือเวทนาที่เกิดขึ้นเพราะจักษุสัมผัสเป็นปัจจัย โดยความเป็นของไม่เที่ยง ย่อมละอาสวะได้ นี่แก่นๆ แก่นๆ จั่งซี้ได้ บ่ต้องไปลงเลิกลง โอ้ ยิบย่อยนะ เพราะว่าคันเฮาลงเลิกหลาย มันสิกลายเป็นจินตนาการ กลายเป็นความคิดความนึกเอา มันก็บ่ไปไสเด้บัดนี้ เพราะมันบ่เห็น จั่งสิเคยเว้าสู่ฟังเด้ สมัยแต่กี้ก็มีการกล่าวถึงเรื่องของช่องว่างในที่คับแคบ แม่ออกผู้หนึ่งเพิ่นก็ว่า โอ้ โยมนั่งสมาธิไปเห็นช่องว่างในที่คับแคบแล้ว เพิ่นว่า เพิ่นก็สิอยากโดดเข้าไปในช่องว่าง เพิ่นว่า เสียดายเพิ่นบ่ได้โดด เพิ่นว่าคันเพิ่นโดดปุ๊บนี่เพิ่นหลุดพ้นแน่นอน เพิ่นว่า นี่ไง มันก็เลยเคลื่อน มันก็เลยขาดไปจากความเป็นจริง ซึ่งนะ มันคือความคับแคบนะ โอกาสว่างในที่คับแคบ หรือโอกาสว่างนะ หรือช่องว่างในที่คับแคบนั่น โอกาสว่างในที่แคบ พุทธองค์เพิ่นบอกว่าฌานหนึ่งเนี่ย เป็นโอกาสว่างในที่แคบของผู้ที่พัวพันอยู่ในกามนะ ฌานที่สองนะ เป็นโอกาสว่างในที่แคบของฌานที่หนึ่ง เพราะฌานที่หนึ่งมันมีวิตกวิจาร ถือว่าเป็นความคับแคบของฌานที่สอง เห็นบ่ บ่ได้เกี่ยวกับสิ่งที่มันเป็นสถานที่ มันบ่ได้ว่างแนวนั้น ความว่าว่างในเรื่องนี้ ปีติเป็นความคับแคบของฌานที่สาม และฌานที่สามเป็นโอกาสว่างในที่แคบของฌานที่สอง นี่ไง มันก็ค่อยยากขึ้นไปเรื่อยๆ อาตมาเลยมองว่าคำว่าโอกาสว่างในที่แคบ คือมันยาก สิ่งที่มันคับแคบนี่ คันเฮาเห็นช่องว่างได้นี่ มันบ่ง่ายได้ คือกัน ผู้พัวพันอยู่ในกาม สิได้ฌานที่หนึ่งก็บ่ง่าย ผู้ได้ฌานที่หนึ่งสิไปฌานที่สองก็บ่ง่าย ผู้ได้ฌานที่สองสิขึ้นไปฌานที่สามบ่ง่าย บ่ต้องว่าผู้อื่นผู้ไกลดอก ผู้เฮานี่ล่ะ แม่นบ่ ได้ฌานใดกันแล้วนะ เห็นบ่ นั่นล่ะ ก็ย้อนนี่ไง เพิ่นถึงว่ามันเป็นโอกาสว่างในที่แคบ คือมันเฮ็ดได้ยาก มันบ่ง่าย แต่คนไปเข้าใจโอกาสว่างในที่แคบ หรือช่องว่างในที่แคบๆ ว่าเป็นสถานที่บัดนี้ มันก็เลยจบ สงสัยเราลืมที่พุทธองค์เพิ่นบอกว่า ความกว้าง ความใหญ่ ความเล็ก ความงาม ความไม่งาม ไม่มี นี่เด้ มันก็ชัดเจนเลย มันบ่แม่นแนวนั้น แต่ไปเห็นช่องว่างในที่คับแคบ แล้วสิโดดลงเลยนะ อาตมาจำได้เท่าซุมื้อนี้ได้ เพิ่นดีใจแฮงไหนว่า เพิ่นก็เลยมาแบบว่ามาคุยให้พระฟัง เพิ่นดีใจนะ เพิ่นสิกระโดดลงไปแล้ว เพิ่นว่า นี่ล่ะ คือสิ่งที่พวกเฮาเองต้องพิจารณาให้ดี ว่าสิประพฤติปฏิบัติจั่งใด เฮาสิบ่หลงทาง จั่งที่บอกพื้นฐานเลยต้องได้สมถะวิปัสสนา ฌานที่หนึ่งบ่ได้บ่เป็นหยัง อย่างน้อยให้มันสงบ สอง ปัญญาฮู้เห็นตามความเป็นจริงมันต้องมี ง่ายๆ เลย อารมณ์เฮานี่ล่ะ เอา แต่ละมื้อแต่ละเว็นเคยสังเกตอารมณ์เจ้าของบ่ มันเหวี่ยงไปเหวี่ยงมา มีปัญญาเห็นบ่ว่า เอ้า มันก็เกิดได้ มันก็หายไปได้เด้นี่ มันก็แปรปรวนเปลี่ยนเป็นอย่างอื่นได้ ลางเทื่อก็บังคับได้ ลางเทื่อก็บังคับบ่ได้ สูนหลายจนได้ฮ้าย เห็นบ่ ลางเทื่อก็กั้นไว้ได้ นั่นล่ะ หรือผู้ใดสิอาศัยแบบอิทัปปัจจยตาก็ได้นะ ว่ามันเกิดย้อนมีเหตุมีปัจจัย ดับไปก็ย้อนเหตุปัจจัยมันดับ มื้อนี้เพิ่นมีพระองค์หนึ่งเพิ่นเอาพระสูตรเรื่องปาลิเลยสูตรมาถามนะ เพราะว่าแต่ละอันน่ะมันเป็นของปรุงแต่งทั้งเบิดเลย มันอาศัยเหตุอาศัยปัจจัยเกิดขึ้นทั้งเบิดนะ ไปเบิ่งเด้อ ปาลิเลยสูตรนะ รายละเอียดคร่าวๆ มันเป็นจั่งซี้นะ แม้สังขารนั้นก็ไม่เที่ยง อันปัจจัยปรุงแต่ง อาศัยเหตุเกิดขึ้น แม้ตัณหา แม้เวทนา แม้ผัสสะ แม้อวิชชา ก็ไม่เที่ยง อันปัจจัยปรุงแต่ง อาศัยเหตุเกิดขึ้น เห็นบ่ ทุกสิ่งทุกอย่างที่กล่าวไปเมื่อสักครู่ กล่าวไปหว่างหั้น อาศัยเหตุปัจจัยเกิดขึ้นทั้งเบิด แม้กระทั่งอวิชชา ซึ่งภาษาบาลีเพิ่นว่า อนิจจโต สังขโต ปฏิจจสมุปปนโน นี่ให้เฮาพิจารณาในสามมุมนี้ เอาลองเบิ่ง แต่ละอันที่เฮาเข้าไปเกี่ยวข้อง ที่เฮาฮู้เฮาเห็น มันเป็นจั่งซี้ใด๋ อาศัยเหตุเกิดขึ้น นั่นละ ธรรมใดที่อาศัยเหตุเกิดขึ้น ธรรมนั้นคือปฏิจจสมุปบาท เห็นบ่ ปฏิจจสมุปปนโนนะ อาศัยกันแล้วเกิดขึ้น ลองเบิ่งติล่ะ มีอีหยังบ่อาศัยกันเกิดขึ้น เพราะอาศัยผัสสะอันเป็นที่ตั้งแห่งสุขเวทนา สุขเวทนาจึงเกิดขึ้น เห็นบ่ เพราะอาศัยผัสสะอันเป็นที่ตั้งแห่งทุกขเวทนา ทุกขเวทนาจึงเกิดขึ้น ลองสังเกตโลด ความคิดเฮาก็ดี ความรู้สึกเฮาก็ดี อารมณ์เฮาทั้งหลายก็ดี มันมีเหตุ มันมีที่มาทั้งเบิดใด๋ คันเฮาจัดการได้ บริหารได้ มันก็สงบ ก็ระงับไป นี่คือสิ่งที่เฮาสิต้องเอาไปประพฤติปฏิบัติ ให้มันเห็น ให้มันเข้าใจว่า โอ้ แม่นอีหลี ถึงมีพระบางองค์เด้ เพิ่นก็นั่งพิจารณานะ สังเกตอารมณ์เจ้าของไปเรื่อยๆ สังเกตความคิดไปเรื่อยๆ จนสุดท้ายเพิ่นเห็น อ้าว ส่วนใหญ่เฮาสุขและทุกข์เนี่ย มันมาจากความคิดเด้ คิดเบิ่งว่า ฮู้โดยอาศัยการสังเกต สังเกตว่า อ้าว มันเกิดขึ้นนะ ไปคิดเรื่องนี้ก็เลยสุขนะ ไปนึกถึงเรื่องนี้ก็เลยทุกข์ คันละได้วางได้มันก็จบ ถึงขั้นเพิ่นเข้าใจว่าเนี่ย พอเริ่มมีความคิดเกิดขึ้น ก็เห็นแล้วว่า เดี๋ยวอีกบ่ดน เดี๋ยวก็ดีใจเสียใจกับไอ้เรื่องที่มึงคิดนี่ล่ะ นี่เด้ เห็นบ่ เฮ็ดจั่งใดในการประพฤติปฏิบัติเฮา เฮาสิเข้าใจจั่งซี้ เพราะผู้เข้าใจจั่งซี้เป็นคุณสมบัติเบื้องต้นของโสดาบันใด๋ โสดาบันสิเข้าใจเหตุและธรรมทั้งหลายที่เกิดมาจากเหตุ คันเฮาบ่เข้าใจจั่งซี้ก็ยังไกลโสดาบันใด๋ ในงานปฏิบัติธรรมที่ผ่านมา โยมสงสัยว่าโสดาบันนี่ คันศีลไม่บริบูรณ์ ไปเอาจาคะมาแทนได้บ่ เอาคิดว่าจั่งใด๋ คันศีลบ่ดี แล้วไปเอาจาคะมาแทนได้บ่ ก็เลยต้องบอกลาวว่า ผู้เป็นโสดาบันเนี่ย พุทธเจ้ายืนยันว่าต้องมีศีลอันเป็นที่รักของพระอริยะที่ไม่ขาดไม่ทะลุไม่ด่างไม่พร้อย แต่ว่าก่อนที่จะบรรลุเป็นโสดาบัน เนื่องจากมันมีทางปฏิบัติเข้ามาถึงโดยรอบ เอาละ ตอนนี้ศีลบ่ เฮ็ดได้ยาก ในความรู้สึกของผู้นี้ ในระหว่างที่กำลังประพฤติปฏิบัติ เอาละ ไปเอาจาคะมาแทน แต่เมื่อฝึกไปปฏิบัติไป เมื่อบรรลุผลเป็นโสดาบันแล้ว กลับมาเบิ่ง ศีลมันต้องสมบูรณ์นะ เลยต้องแยกว่า ตอนผู้กำลังปฏิบัติ กับผู้ที่บรรลุแล้วออกจากกัน โสดาบันจั่งใดจั่งใดก็ต้องศีลบริบูรณ์ ส่วนผู้ที่กำลังประพฤติปฏิบัติ ศีลบ่บริบูรณ์ ก็บ่ได้เป็นตัวขวางกั้น จำพระสูตรเจ้าสรกานิได้บ่ การที่เพิ่นศีลบ่บริบูรณ์ในช่วงมีชีวิตอยู่ ก็บ่ได้เป็นโตปิดกั้นความเป็นอริยะ และด้วยความที่เพิ่นศีลบ่บริบูรณ์ จึงบ่สามารถบรรลุโสดาบันได้ กระทั่งวาระสุดท้ายมาถึง สามารถสมาทานสิกขาบทได้ครบตอนสิตาย จึงเป็นเหตุให้พระผู้มีพระภาคบอกว่าเจ้าสรกานิตายแล้วได้เป็นโสดาบัน เห็นบ่ สุดท้ายศีลต้องบริบูรณ์ถึงสิได้โสดาบัน แต่ว่าช่วงประพฤติปฏิบัติ ศีลบ่ทันได้ 100 เปอร์เซ็นต์ก็บ่เป็นหยัง ศีลบ่ทันได้ครบก็บ่เป็นหยัง มีตัวอย่างเจ้าสรกานิ นั่นละ ถึงบอกว่าขั้นตอนนี้ศีลยังไม่บริบูรณ์ สิเอาอย่างอื่น หลักการอื่นมาปฏิบัติซอย เพื่อดึงกำลังเจ้าของก็ได้นะ แต่เมื่อบรรลุแล้ว เจ้าจะไปว่าโสดาบันศีลบ่บริบูรณ์เด้บัดนี้ ดังนั้นคุณสมบัติของโสดาบัน สิเอาแง่มุมใดมาตรวจมาสอบ มันต้องผ่านเบิด เอาจั่งเฮาไปเสังไปสอบนี่ คันตกวิชาหนึ่งนี่ คิดว่ามันสิผ่านเบิดบ่ล่ะ ตกวิชาหนึ่งก็ต้องแก้วิชาที่มันตก นั่นล่ะ คือกัน ผู้เป็นโสดาบันก็ต้องผ่านทั้งเบิด ในคุณธรรมความเป็นโสดาบัน บ่แม่นเจ้าผ่านอันนี้ อันนี้เจ้าบ่ผ่าน แล้วเจ้าของก็คิดว่าเป็นโสดาบัน มันเป็นไปบ่ได้ แล้วเฮาก็ต้องเข้าใจคำว่าปฏิจจสมุปบาทให้ตรงความหมาย เพราะว่าปฏิจจสมุปบาทบ่แม่นอันที่เฮาท่องว่า เพราะมีอวิชชาเป็นปัจจัยจึงมีสังขารทั้งหลายอย่างเดียว ปฏิจจสมุปบาทคือธรรมที่อาศัยกันแล้วเกิดขึ้น การเห็นปฏิจจสมุปบาทคือการเข้าใจความเกิดขึ้นและความดับไปของธรรมทั้งหลายนะ ตามเหตุตามปัจจัย นึกออกแม่นบ่ ต้องเข้าใจเด้ ความเป็นเหตุเป็นปัจจัย เห็นบ่ ฐานะที่เป็นไปไม่ได้ของผู้ถึงพร้อมด้วยทิฏฐิ มีอันไหนแน่ สุขหรือทุกข์ ไม่ได้เกิดขึ้นเพราะตนเอง ไม่ได้เกิดขึ้นเพราะผู้อื่น ไม่ได้เกิดขึ้นเพราะผู้มีอำนาจ แต่สุขทุกข์เกิดขึ้นเพราะเหตุปัจจัย เนี่ย การที่เข้าใจจั่งซี้นั่นล่ะ มันจั่งสิถืกที่ควร เกิดจากเหตุปัจจัยอีหยัง ก็เว้าไปว่างั้น เกิดจากผัสสะ บ่มีผู้ใดเฮ็ดให้มันเกิด มันเป็นไปตามธรรม จั่งซั้นแล้วที่เพิ่นว่า โย ธัมมัง ปัสสติ โส ปฏิจจะ ผู้ใดเห็นธรรม ผู้นั้นเห็นปฏิจจสมุปบาท ผู้ใดเห็นปฏิจจสมุปบาท ผู้นั้นชื่อว่าเห็นธรรม คันท่องจั่งซี้ หลายคนไปนึกถึงอวิชชา สังขาร วิญญาณ และพอบ่เข้าใจ ก็คิดว่า โอ้ โอกาสที่สิบรรลุคือสิยาก แต่ปฏิจจะมันเป็นแค่หลักการซื่อๆ คืออาศัยกันเกิดขึ้น ดังที่บอกว่าโสดาบัน หรือผู้ถึงพร้อมด้วยทิฏฐิ สิเข้าใจเหตุ และเข้าใจว่าธรรมทั้งหลายเกิดมาจากเหตุ ในผู้เข้าใจจั่งซี้ล่ะ ถือว่าเข้าใจปฏิจจสมุปบาท พวกเฮาเองต่อไปเวลามีหยังเกิดขึ้น หรือเกิดอีหยังขึ้นมาก็ตาม ต้องพยายามคิด พยายามตรึกตรองในมุมของปฏิจจสมุปบาทให้มันได้ เห็นพระโพธิสัตว์ทั้งหลายบ่ เมื่อเพิ่นบำเพ็ญเพียร เพิ่นสิมีคำถามถามเจ้าของตลอดโลดว่า อะไรหนอเป็นเหตุเป็นปัจจัย จึงเป็นจั่งซี้ เฮาคือกันปุ๊บ เอ๊ะ อีหยังเป็นเหตุ อีหยังเป็นปัจจัย มันคือเป็นแนวนี้นะ เมื่อเฮาพยายามคิดตามหลักของปฏิจจสมุปบาท ปัญญาก็สิเริ่มเกิด เฮาก็สิเริ่มเห็นปฏิจจสมุปบาทในธรรมทั้งหลายที่มันเกิดขึ้น เฮาก็สิเข้าใจธรรมได้เองโดยการที่เฮาลงมือเฮ็ดไปเรื่อยๆ โสดาบันเขาถึงบ่เชื่อไงว่า พวกถือโกตุหละมงคลนะ โสดาบันก็เลยบ่เชื่อ ก็ย้อนฮู้แล้วเด้ ทุกอย่างมันเกิดมาจากเหตุ บ่ได้เกิดมาเพราะผู้ใดมาเสก มาแต่ง แล้วโสดาบันก็สิเริ่มเข้าใจอนัตตา แม่นบ่ ต้องเข้าใจได้ เพราะว่าสุดท้ายแล้วความเป็นอนัตตาคือ บ่ได้ตามปรารถนา บ่ได้อยู่ภายใต้อำนาจของผู้ใด แม้กระทั่งธรรมทั้งหลายทั้งปวงเป็นอนัตตา เอา นี่ล่ะ เพราะธรรมทั้งหลายทั้งปวงเป็นไปตามเหตุ ถืกบ่ พระตถาคตทั้งหลายจะอุบัติขึ้นก็ตาม จะไม่อุบัติขึ้นก็ตาม ธาตุนั้นย่อมตั้งอยู่แล้วนั่นเทียว คือความตั้งอยู่ตามธรรมดา คือความเป็นไปตามธรรมดา ว่าสังขารทั้งหลายทั้งปวงไม่เที่ยง สังขารทั้งหลายทั้งปวงเป็นทุกข์ ธรรมทั้งหลายทั้งปวงเป็นอนัตตา ตถาคตย่อมรู้พร้อม รู้ทั่วถึงซึ่งธาตุนั้น ครั้นแล้วย่อมบอก ย่อมแสดง ย่อมเปิดเผย ย่อมบัญญัติ ย่อมกระทำให้เป็นของง่าย ก็ย้อนว่าธรรมทั้งหลายเป็นอนัตตา บ่ได้อยู่ใต้อำนาจผู้ใด บ่มีผู้ใดสั่งการ หรือเปลี่ยนแปลงได้ มันเป็นของมันจั่งซั้น มาแต่ใดแต่ไร ก็เหมือนที่พุทธองค์เพิ่นบอกว่า ธรรมที่มันเป็นคู่ๆ มีอยู่คือหยัง ตากับรูป หูกับเสียง จมูกกับกลิ่น ลิ้นกับรสชาติ กายกับโผฏฐัพพะ และธรรมกับมโน ผู้ใดสิมาเปลี่ยน พุทธองค์ว่าเปลี่ยนบ่ได้ สิมาจับคู่ใหม่ จับบ่ได้ เป็นเพียงแค่คำเว้าซื่อๆ ย้อนหยัง ก็ย้อนมันเป็นอนัตตา บ่มีผู้ใดเปลี่ยนได้ เหล่าพระตถาคตทั้งหลาย เหล่าพระพุทธเจ้าทั้งหลาย ก็บ่ได้เป็นคนมาเปลี่ยน พระองค์บ่ได้เปลี่ยนใด บ่ได้สร้างขึ้น แต่มันเป็นอยู่แล้ว พระองค์แค่เอามาบอก เอามาอธิบาย เอามาสอนเท่านั้น นี่ เฮ็ดจั่งใดเวลาเฮาสิพิจารณาถึงความเป็นอนัตตา สิเข้าใจในมุมนี้ พิจารณาเรื่องของปฏิจจสมุปบาทก็สิเป็นจั่งซี้ แล้วสิได้เข้าใจว่าธรรมทั้งหลายเป็นอนัตตาคือจั่งซี้ ลองเบิ่งติล่ะ แต่ละอย่างเกิดขึ้นเพราะอาศัยเหตุ และสุดท้ายก็ดับไปเพราะเหตุ เป็นหยังพุทธองค์เพิ่นถึงบอกว่า ตัณหาเป็นเหตุเกิดของทุกข์ ถ้าตัณหาดับทุกข์ก็ดับ พุทธองค์บ่แม่นผู้ ไอ้นี่อันขึ้นมาใด บ่ได้สร้างกฎเกณฑ์นี้ขึ้นมาใด แต่มันเป็นจั่งซั้นของมันอยู่แล้ว ถืก ภิกษุทั้งหลาย เพราะผัสสะเป็นปัจจัยจึงมีเวทนา นะ ภิกษุทั้งหลาย เพราะเวทนาเป็นปัจจัยจึงมีตัณหา ตถาคตทั้งหลายจะอุบัติขึ้นก็ตาม จะไม่อุบัติขึ้นก็ตาม ธาตุนั้นย่อมตั้งอยู่แล้วนั่นเทียว เห็นบ่ คือความตั้งอยู่ตามธรรมดา คือความเป็นไปตามธรรมดา คือความที่เมื่อมีสิ่งนี้เป็นปัจจัย สิ่งนี้จึงเกิดขึ้น นี่เด้ มันเป็นธรรมดาที่เป็นอย่างนั้น มันจะไม่ผิดไปจากความเป็นอย่างนั้น และจะไม่เป็นไปโดยประการอื่น เป็นอิทัปปัจจยตา ก็คืออาศัยกันแล้วเกิดขึ้น นี่ล่ะ มันเป็นจั่งซั้นเบิดใด ดังนั้นปฏิจจสมุปบาทบ่จำเป็นต้องเข้าใจทั้งเบิด ตั้งแต่อวิชชาไล่จนฮอดชรามรณะ บ่จำเป็น คันผู้ใดเคยเปิดเบิ่งพระสูตรเรื่องญาณวัตถุ 44 สิเข้าใจเองว่าแต่ละคู่ของปฏิจจสมุปบาท คันเข้าใจก็สามารถบรรลุเป็นอริยะได้ แค่เข้าใจว่า อ๋อ เวทนาเป็นเหตุให้เกิดตัณหา ถ้าเวทนาดับตัณหาก็ดับ เข้าใจคู่นี้แค่นั้นเอง แม้กระทั่งญาณวัตถุ 77 คือกัน ในอดีตเวทนาก็เป็นปัจจัยให้เกิดตัณหา อนาคตเวทนาก็เป็นปัจจัยให้เกิดตัณหา ในอดีตเมื่อเวทนาดับตัณหาก็ดับ ในอนาคตเมื่อเวทนาดับ ตัณหาก็ดับ ซึ่งบ่ต่างจากที่เป็นอยู่ในปัจจุบัน และสุดท้ายธรรมะเหล่านี้ก็ดับไปเป็นธรรมดา เห็นบ่ มันเป็นธรรมดาเลย เกิดได้ก็ต้องดับไปได้นะ เฮ็ดจั่งใดเฮาสิพยายามเข้าใจในธรรม สังเกตนะ ในสิ่งต่างๆ โดยความเป็นปฏิจจสมุปบาทให้มันได้ อย่าลืมเด้อ ผู้ถึงพร้อมด้วยทิฏฐิ จะรู้เหตุและธรรมทั้งหลายที่เกิดมาจากเหตุ คันเฮาบ่พยายามทำความเข้าใจในธรรมทั้งหลาย เกี่ยวกับเรื่องเหตุเรื่องปัจจัย เฮาก็ยังไกลโสดาบันได้ สิไปอาศัยว่า โอ้ ข้าน้อยเลื่อมใสอย่างบ่หวั่นไหวในพระรัตนตรัยแล้ว เคยถามเจ้าของว่าเป็นหยังคือมั่นคงในพระรัตนตรัย เจ้ามั่นใจได้จั่งใดว่าเจ้ามั่นคง ผู้มั่นคงแท้ๆ นี่คือผู้ปฏิบัติตามแล้วมันเห็นผล มันแจ้ง มันประจักษ์โดยโตเจ้าของเองแล้ว เมื่อมันได้ผลโดยโตเจ้าของเองแล้ว มันถึงมั่นคงมั่นใจว่า นี่ละ พระพุทธเจ้าเพิ่นตรัสรู้แท้แน่นอน พระธรรมเป็นสิ่งที่เพิ่นตรัสเอาไว้แล้วอย่างถูกต้อง พระสงฆ์ผู้ที่ปฏิบัติดี ปฏิบัติตามธรรมของเพิ่นมีอยู่แน่นอน มันถึงมั่นใจไง เพราะเจ้าของได้แล้ว คันมันบ่ได้ ถามว่าก็สิเป็นคือเฮาเห็น ลมเพลมพัด ช่วงใด องค์ใดดังก็เฮไป ก็ไป บ่มีหลักให้เจ้าของ นั่นล่ะ เลยเตือนเอาไว้นะ แต่ในขณะเดียวกัน จั่งที่บอกไปมื้อนั้นว่า อย่าปิดกั้นตัวเองนะ คือครูบาอาจารย์แต่ละองค์ เพิ่นก็สิมีความจำเพาะ หรือความสามารถที่เพิ่นถนัดบ่คือกัน ธรรมะบางเรื่องเฮาฟังองค์นี้แล้วเฮาแจ้ง แต่ในขณะเดียวกัน อีกเรื่องหนึ่งต้องอาศัยอีกองค์หนึ่ง เฮาจั่งสิแจ้ง นั่นล่ะ ซึ่งให้ระวังอย่างเดียวว่า อย่าหลงทางเด้อ อย่าเห็นว่าเพิ่นดังแล้ว เพิ่นสิสอนถูกทั้งเบิด บ่แม่น เพราะหยัง ภิกษุผู้เป็นเถระ ที่ได้ชื่อว่าพหูสูต สามารถนำหมู่มหาชนไปสู่มิจฉาทิฏฐิได้ เอา บวชมาหลายพรรษา เป็นพหูสูตอีก ก็ยังพาคนหลงได้นะ เฮาต้องระวังเรื่องนี้ ผู้ใดมีหนังสือเรื่องเดรัจฉานวีซ่า ลองเอาไปอ่านเบิ่งเด้อ มีบอกได้ อาตมาจำไอ้นี่บ่ได้ ว่าอยู่พระสูตรหยัง แต่ว่ามีนะ นั่นล่ะ เห็นบ่ว่าพุทธองค์เพิ่นเตือนไว้แล้ว ถึงสิเป็นพหูสูตก็บ่แม่นหลักประกันว่าเพิ่นสิเข้าใจถูกทั้งเบิด เลยต้องมีเรื่องของมหาประเทศทั้งสี่ เห็นบ่ ฟังมาจากพระเถระผู้พหูสูต ฟังมาจากคณะสงฆ์ผู้พหูสูต ก็บ่ให้ฟ้าวเชื่อ แล้วก็อย่าปฏิเสธ ต้องเอาไปตรวจ เอาไปสอบก่อน จั่งเรื่องนี้นะ คันเปิดเห็นก็สิเปิดให้เบิ่งนะ เพื่อพวกเฮาสิได้จำเอาไว้ 153 153 ก็คือ บ่แม่น 155 พระไตรปิฎกเล่มที่ 22 ข้อ 88 นะ พุทธองค์เพิ่นว่านะ เล่ม 22 ข้อ 88 นะ ภิกษุเถระที่ประกอบด้วยองค์ห้าประการเหล่านี้แล้ว ย่อมเป็นผู้ปฏิบัติเพื่อทำมหาชนให้เสื่อมเสีย ให้มหาชนหมดความสุข เป็นไปเพื่อความพินาศแก่มหาชน ไม่เป็นไปเพื่อประโยชน์ แต่เป็นไปเพื่อความทุกข์แก่เทวดาและมนุษย์ทั้งหลาย นี่พระเถระได๋ หนึ่ง บวชมานาน มีพรรษายุกาลมาก สอง เป็นที่รู้จักกันมาก มีเกียรติยศ มีบริวาร ทั้งที่เป็นคฤหัสถ์และบรรพชิต สาม ร่ำรวยด้วยลาภ คือจีวร บิณฑบาต เสนาสนะ และคิลานะปัจจัย เภสัชบริขาร สี่ เป็นพหูสูต ทรงจำธรรมะที่ฟังแล้ว สั่งสมแล้ว ได้มาก คล่องปากขึ้นใจ แทงตลอดด้วยดีด้วยความเห็น ห้า เป็นมิจฉาทิฏฐิ มีความเห็นผิด เอา พระเถระที่มีพรรษายุกาลบวชมานาน คนฮู้จัก มีบริวารทั้งบรรพชิตและคฤหัสถ์ เป็นผู้พหูสูตอีกต่างหาก แต่ถึงกระนั้นก็บ่แม่นโตบ่งบอกว่าเพิ่นสิเป็นสัมมาทิฏฐิ เป็นมิจฉาทิฏฐิก็มี เนี่ย หนังสือเดรัจฉานวิชาออกมาหลายปีแล้วได้ เห็นบ่ น่าสิเป็น 10 ปีแล้ว หนังสือเล่มนี้ เฮาต้องตระหนักให้มันได้ว่า บ่แม่นว่าเห็นเพิ่นดัง ลูกศิษย์ลูกหาหลาย แล้วสิเชื่อทั้งเบิด บ่อยากให้เป็นจั่งซั้น เฮาต้องมีหลักจั่งที่บอก คือความที่เมื่อใดก็ตาม เฮาเฮ็ดตาม ปฏิบัติตามแล้ว มันต้องได้รับผลบางอย่างกลับมา แล้วก็ต้องบ่ขัดกับปฏิจจสมุปบาท บ่ขัดกับอิทัปปัจจยตา แล้วการสอน การแนะนำ โอวาททั้งหลาย ก็ต้องเป็นไปตามเหตุ เป็นไปตามปัจจัย บ่แม่นว่าเป็นลอยๆ คิดเอา นึกเอา แล้วมันสิได้ มันต้องมีเหตุ มีปัจจัย อาตมาเลยมักพระสูตรนี้นะ ที่พุทธองค์นะ สอนกับพระอุบาลี กับพระนางมหาปชาบดีโคตมี พระเถระกับพระเถรีสององค์นี้ มาขอธรรมะกับพระพุทธเจ้า แต่พระพุทธเจ้าบ่ให้ตัวเนื้อธรรม แต่ให้หลักการเอาไปพิจารณาเอา มีอยู่สองแบบนะ พวกเฮาต้องเอาหลักตัวนี้ตั้งเอาไว้ แล้วเมื่อฟัง เมื่อเล่าเรียน ก็สิได้มีหลักให้เจ้าของนะ เพราะจั่งที่บอกว่าอาตมาเป็นคนหนึ่งบ่อยากให้พวกเฮาปิดกั้นเจ้าของ แต่ในขณะเดียวกันก็บ่ให้เฮไปเฮมานะ เรื่องแรกนะ เป็นสิ่งที่พระพุทธเจ้ากล่าวกับพระอุบาลี เรื่องนี้อยู่ในพระไตรปิฎกเล่มที่ 23 ข้อ 80 ใกล้ๆ กับวังหันนะ 23 ข้อ 80 ก่อนหน้านี้เล่ม 22 ข้อ 88 อันนี้ 23 ข้อ 80 นะ เหตุเกิดจากพระอุบาลีไปขอธรรมะกับพุทธเจ้า และบ่ได้ขอยาวใด ขอสั้นๆ นะ เพิ่นว่านะ ขอพระผู้มีพระภาคโปรดแสดงธรรมโดยย่อแก่ข้าพระองค์ เมื่อข้าพระองค์ได้ฟังแล้วจะเป็นผู้หลีกออกจากหมู่ไปอยู่ผู้เดียว ไม่ประมาท มีความเพียร มีตนส่งไปแล้วในธรรมนั้น เอ้า พระอุบาลีแม่นไผ ปานนั้นยังมาขอธรรมะสั้นๆ แล้วเป็นหยังพวกเฮาต้องศึกษาให้มันยาก แม่นบ่ ระดับพระเถระสมัยพุทธกาลเพิ่นยังมาขอสั้นๆ นะ พุทธองค์ก็เลยให้ไว้สองแนวทาง คือหนึ่ง อุบาลี เธอรู้ธรรมเหล่าใด ว่าธรรมเหล่านี้ไม่เป็นไปเพื่อความเบื่อหน่าย ไม่เป็นไปเพื่อการคลายความพอใจ ไม่เป็นไปเพื่อความดับ ไม่เป็นไปเพื่อความสงบ ไม่เป็นไปเพื่อความรู้ยิ่ง ไม่เป็นไปเพื่อความรู้พร้อม ไม่เป็นไปเพื่อนิพพานโดยส่วนเดียว อุบาลี เธอพึงทรงจำธรรมะเหล่านั้นไว้ให้ดีว่า นี้ไม่ใช่ธรรม นี้ไม่ใช่วินัย นี้ไม่ใช่คำสอนของศาสดา ปฏิบัติไปแล้วบ่ได้ความสงบ บ่ให้เกิดการคลายความพอใจ บ่เบื่อ ถึงบอกก่อนหน้านี้ไงว่า อย่าไปเมาบุญ อย่าไปหลงบุญใด เพราะเฮาสิบ่เบื่อเลย เฮาออกจากอันหนึ่ง เฮาก็ไปตำใส่อันหนึ่ง นี่ล่ะ ต้องพิจารณาให้ดีว่า เฮ็ดจั่งใดการเฮ็ดทาน การเฮ็ดกุศลของเฮา เฮาสิบ่หลง เฮาสิบ่เมา เพราะว่าคันบ่เป็นไปเพื่อความเบื่อหน่าย ไม่เป็นไปเพื่อคลายความพอใจนะ ไม่เป็นไปเพื่อความดับ เพื่อความสงบ ไม่เป็นไปเพื่อความรู้ยิ่ง ไม่เป็นไปเพื่อความรู้พร้อม ไม่เป็นไปเพื่อนิพพาน บ่แม่นคำสอนของเพิ่น จำหลักการนี้เอาไว้ แล้วพุทธองค์ก็กล่าวในมุมตรงกันข้ามว่า อุบาลี เธอรู้ธรรมะเหล่าใดว่าธรรมะเหล่านี้เป็นไปเพื่อความเบื่อหน่าย เป็นไปเพื่อคลายความพอใจ เป็นไปเพื่อความดับ เป็นไปเพื่อความสงบ เป็นไปเพื่อความรู้ยิ่ง เป็นไปเพื่อความรู้พร้อม เป็นไปเพื่อนิพพานโดยส่วนเดียว อุบาลี เธอพึงทรงจำธรรมะเหล่านั้นไว้ให้ดีว่า นี้เป็นธรรม นี้เป็นวินัย นี้เป็นคำสอนของศาสดา นี่กับพระอุบาลีพุทธองค์สอนจั่งซี้ ต้องเบื่อ เห็นบ่ คันเฮาเมาบุญเฮาบ่เบื่อเด้ อยากเฮ็ดอยู่เรื่อยๆ อยากเฮ็ดอยู่เรื่อยๆ นะ บ่ได้ เฮ็ดจั่งใดเฮาสิเบื่อ แต่ในขณะเดียวกันเฮาก็บ่ถิ่มกุศล นี่เป็นโจทย์ เป็นปัญหาที่ต้องเอาไปคิดเอง ว่าสิเฮ็ดจั่งใด บ่ได้ห้ามเลย แต่ว่าสิคิดจั่งใดเพื่อเฮาบ่ได้เมาในบุญ ถืก สุดท้ายก็ต้องมองประโยชน์ ว่าเฮาเฮ็ดไปเพื่อประโยชน์อันนี้นะ แล้วก็เฮ็ดไปด้วยความที่ว่ามันเป็นเรื่องดี เฮาก็เลยเฮ็ด ก็จบ จบแล้วก็แล้ว บ่ซั้นแล้ว โอ้ย มีใด แถวหนองหงส์นั่นล่ะ ขายบ้าน ขายดิน เอาไปเฮ็ดบุญ อีกผู้หนึ่งเพิ่นเปิดปั๊มน้ำมัน บ่ขายน้ำมัน พู้น ไปอยู่วัด เอ้า นี่ไง เพิ่นมาไปสร้างบารมี เพิ่นว่า เอ้า แล้วลูกเต้าครอบครัวนี่สิเฮ็ดจั่งใด บ่สนใจ นั่นล่ะ ก็นี่เด้ ถึงบอกว่าหลง หลงบุญนะ เอาต้องให้มันพอดี ในเมื่อเฮาเป็นฆราวาสก็ต้องใช้ชีวิตให้มันเหมาะสม คันสิปานนั้นก็บวชซะ ถืกบ่ อย่าเคิ่งๆ กลางๆ ไง นี่ล่ะ อันนี้เรื่องแรก มาอันที่สอง อันที่สองนี่ พุทธองค์ก็กล่าวสอนแก่พระนางมหาประชาบดี พระนางประชาบดีก็ขอแบบคำเว้าเดียวกันกับพระอุบาลี คือนะ ขอพระผู้มีพระภาคโปรดแสดงธรรมโดยย่อแก่หม่อมฉัน ซึ่งเมื่อหม่อมฉันได้ฟังแล้วจะเป็นผู้หลีกออกจากหมู่ไปอยู่ผู้เดียว ไม่ประมาท มีความเพียร มีตนส่งไปแล้วในธรรมนั้นอยู่เถิด พุทธองค์ก็เลยให้เป็นสองแนวทาง คือจั่งพระอุบาลี คือ โคตมี เธอรู้ธรรมะเหล่าใดว่า ธรรมะเหล่านี้เป็นไปเพื่อความยินดี ไม่เป็นไปเพื่อคลายความยินดี เป็นไปเพื่อประกอบไว้ ไม่เป็นไปเพื่อความสละออก เป็นไปเพื่อความสั่งสม ไม่เป็นไปเพื่อความไม่สั่งสม เป็นไปเพื่อความเป็นผู้ปรารถนามาก ไม่เป็นไปเพื่อความเป็นผู้ปรารถนาน้อย เป็นไปเพื่อความไม่สันโดษ ไม่เป็นไปเพื่อความสันโดษ เป็นไปเพื่อความคลุกคลีกับหมู่คณะ ไม่เป็นไปเพื่อความสงบ เป็นไปเพื่อความเกียจคร้าน ไม่เป็นไปเพื่อการปรารภความเพียร เป็นไปเพื่อความเป็นผู้เลี้ยงยาก ไม่เป็นไปเพื่อความเป็นผู้เลี้ยงง่าย โคตมี เธอพึงทรงจำธรรมะเหล่านั้นไว้ให้ดีว่า นี้ไม่ใช่ธรรม นี้ไม่ใช่วินัย นี้ไม่ใช่คำสอนของศาสดา เห็นบ่ เป็นไปเพื่อความสั่งสม นั่นล่ะ เมาบุญกันแนวนี้ได้ เฮาต้องเป็นไปเพื่อสลัดออก เฮาให้ทานเพื่อละความยึดถือยึดมั่นในทรัพย์สมบัติแก้วแหวนเงินทอง เห็นบ่ ในจาคสัมปทาก็บอกเอาไว้อยู่ใด แม่นบ่ มีใจปราศจากความขี้ถี่อันเป็นมลทิน เฮาให้ทานเพื่อละความขี้ถี่ และก็ให้ไปแล้วก็มีความยินดีในการให้และการแบ่งปันนะ ให้เฮายินดีในสิ่งที่เฮาเฮ็ด แต่บ่แม่นให้เฮาสั่งสมเอาไว้บ่จบบ่สิ้น เห็นบ่ เป็นไปเพื่อความเป็นผู้ปรารถนามาก เทิงสั่งสมเทิงปรารถนาหลาย เอา ลางเทื่อเคยเห็นบ่ ถวายปุ๊บ อ้าว ขอให้จั่งซั้นจั่งซี้เด้อ ขออันนี้เด้อ ขออยู่หั่นล่ะ บ่จบจักเทื่อ สรุปแล้วเจ้าสิปรารถนาหน่อยแล้วเจ้าสิปรารถนาหลาย นี่ง่าย มันก็เลยสวนทางนะ การให้ทานเป็นสิ่งที่ดี การจาคะเป็นสิ่งที่ดี แต่เฮาอย่าเมา อย่าหลง ซึ่งพุทธองค์ก็ให้แง่มุมตรงกันข้ามกับพระนางประชาบดีว่า โคตมี เธอรู้ธรรมะเหล่าใดว่า ธรรมะเหล่านี้เป็นไปเพื่อคลายความยินดี ไม่เป็นไปเพื่อความยินดี เป็นไปเพื่อความสละออก ไม่เป็นไปเพื่อประกอบไว้ เป็นไปเพื่อความไม่สั่งสม ไม่เป็นไปเพื่อความสั่งสม เป็นไปเพื่อความปรารถนาน้อย ไม่เป็นไปเพื่อความปรารถนามาก เป็นไปเพื่อความสันโดษ ไม่เป็นไปเพื่อความไม่สันโดษ เป็นไปเพื่อความสงบ ไม่เป็นไปเพื่อความคลุกคลีกับหมู่คณะ เป็นไปเพื่อปรารภความเพียร ไม่เป็นไปเพื่อความเกียจคร้าน เป็นไปเพื่อความเป็นผู้เลี้ยงง่าย ไม่เป็นไปเพื่อความเป็นผู้เลี้ยงยาก โคตมี เธอพึงทรงจำธรรมะเหล่านั้นไว้ให้ดีว่า นี้เป็นธรรม นี้เป็นวินัย นี้เป็นคำสอนของศาสดา เล่ม 23 ข้อ 143 นะ 23 143 อันหนึ่งข้อ 80 นะ อันหนึ่งข้อ 143 นี่คือหลักการเฮาต้องแม่นนะ เพื่อบ่ได้เฮ ฟังแล้วเอามาพิจารณาใคร่ครวญว่า เอ๊ะ มันขัดกับหลักการที่พุทธองค์ได้ให้ไว้บ่ อ้าว แล้วก็มาเบิ่งนะ พระสูตรที่เกริ่นเอาไว้ตั้งแต่ต้นนะ ว่าการให้ของที่พอใจย่อมได้ของที่พอใจเนี่ยเป็นแนวใด มันมีเรื่องว่า อุคคหบดีชาวเมืองเวสาลี ได้มาสนทนากับพระผู้มีพระภาค เรื่องนี้ปรากฏอยู่ในพระไตรปิฎกเล่มที่ 22 ข้อ 44 นะ เล่ม 22 ข้อ 44 อุคคหบดีนะ ก็มากล่าวกับพระผู้มีพระภาคว่า ภันเต นะ หรือบางทีก็ว่า ข้าแต่พระองค์ผู้เจริญ ข้าพระองค์ได้ยินมา ได้รับมาเฉพาะพระพักตร์พระผู้มีพระภาคว่า ผู้ให้ของที่พอใจย่อมได้ของที่พอใจดังนี้ ก็ของเคี้ยวที่ชื่อสาละปุพพกะของข้าพระองค์นะ เป็นที่พอใจ ขอพระผู้มีพระภาคโปรดอาศัยความอนุเคราะห์ รับของเคี้ยวนะ ของข้าพระองค์นั้นด้วยเถิด พุทธองค์ก็เลยรับเอาไว้ บางหันอ่านบ่จบเด้อนะ ของเคี้ยวที่ชื่อสาละปุพพกะ เป็นที่น่าพอใจของข้าพระองค์นะ ขอพระผู้มีพระภาคโปรดอาศัยความอนุเคราะห์ รับของเคี้ยวนะ อันนั้นของข้าพระองค์ด้วยเถิดนะ พุทธองค์รับบ่ รับ อุคคหบดีกล่าวกับพระผู้มีพระภาคอีกว่า ภันเต ข้าพระองค์ได้ฟังมา ได้รับมาเฉพาะพระพักตร์พระผู้มีพระภาคว่า ผู้ให้ของที่พอใจย่อมได้ของที่น่าพอใจ ก็เนื้อสุกรอย่างดีเป็นที่พอใจของข้าพระองค์ ขอพระผู้มีพระภาคโปรดอาศัยความอนุเคราะห์ รับเนื้อสุกรอย่างดีของข้าพระองค์นั้นด้วยเถิดนะ พระผู้มีพระภาครับบ่ รับนะ อุคคหบดีก็แจ้งอีกว่า ภันเต ข้าพระองค์ได้ฟังมา ได้รับมาเฉพาะพระพักตร์พระผู้มีพระภาคว่า ผู้ให้ของที่น่าพอใจย่อมได้ของที่น่าพอใจ ก็นาลิยสากะ ซึ่งทอดด้วยน้ำมัน เป็นที่พอใจของข้าพระองค์ ขอพระผู้มีพระภาคโปรดอาศัยความอนุเคราะห์ รับนาลิยสากะของข้าพระองค์นั้นด้วยเถิด สังเกตว่าแต่ละอันบอกชื่อกับข้าวได้ เห็นบ่ เนื้อสุกรอย่างดีนะ นาลิยสากะนะ อีกอันหนึ่งก็ปุพพะนะ สาละปุพพกะ เห็นบ่ แจ้งได้ บ่ได้มีปัญหาใด และพระรับผิดบ่ บ่ผิด ย้อนหยัง พุทธองค์ก็ยังรับ เพราะว่าพวกเฮาเคยได้ยินหยัง ตักบาตรอย่าถามพระ ออกชื่ออาหารก็บ่ได้เด้ เวลาสิถวายพระ แต่เห็นบ่ ในพระสูตรนี่บ่ได้มีปัญหาเลย แจ้งพร้อมว่าอันนี้ถืกใจผู้ให้ อันนี้ถืกใจผู้ให้ ขอพระผู้มีพระภาครับให้แน่ ต่อมา บ่ทันได้จบใดนะ ภันเต ข้าพระองค์ได้ฟังมา ได้รับมาเฉพาะพระพักตร์พระผู้มีพระภาคว่า ผู้ให้ของที่น่าพอใจย่อมได้ของที่น่าพอใจ ก็ข้าวสุกแห่งข้าวสาลีที่ขาวสะอาด มีแกงและกับหลายอย่าง เป็นที่น่าพอใจของข้าพระองค์ ขอพระผู้มีพระภาคโปรดอาศัยความอนุเคราะห์ รับข้าวสุกแห่งข้าวสาลีของข้าพระองค์นั้นด้วยเถิด พระผู้มีพระภาคก็รับให้ ภันเต ข้าพระองค์ได้ฟังมา ได้รับมาเฉพาะพระพักตร์พระผู้มีพระภาคว่า ผู้ให้ของที่น่าพอใจย่อมได้ของที่น่าพอใจ ก็ผ้าที่ทอในแคว้นกาสี เป็นที่น่าพอใจของข้าพระองค์ ขอพระผู้มีพระภาคโปรดอาศัยความอนุเคราะห์ รับผ้ากาสีนั้นของข้าพระองค์ด้วยเถิด พระพุทธองค์ก็รับ แล้วอันนี้น่าสนใจนะ ภันเต ข้าพระองค์ได้ฟังมา ได้รับมา เฉพาะพระพักตร์พระผู้มีพระภาคว่า ผู้ให้ของที่น่าพอใจ ย่อมได้ของที่น่าพอใจ ก็บัลลังก์ที่ปูลาดด้วยผ้าโกเชา ปูลาดด้วยขนแกะสีขาว ปูลาดด้วยเครื่องปูลาดที่มีสัณฐานเป็นช่อดอกไม้ ปูลาดด้วยเครื่องปูลาดอย่างดี ทำด้วยหนังชะมด มีเพดานด้านบน มีหมอนสีแดงวางไว้ทั้งสองข้าง เป็นที่น่าพอใจของข้าพระองค์ และข้าพระองค์ก็ทราบดีว่า สิ่งเหล่านี้ไม่สมควรแก่พระผู้มีพระภาค เตียงไม้จันทน์ของข้าพระองค์นี้ราคาเกินกว่า 100,000 กหาปณะ ขอพระผู้มีพระภาคโปรดอาศัยความอนุเคราะห์ รับเตียงของข้าพระองค์ด้วยเถิด พุทธองค์รับบ่ รับ นี่ง่าย พอพุทธองค์รับแล้ว พุทธองค์ก็เลยอนุโมทนาว่า ผู้ให้ของที่น่าพอใจ ย่อมได้ของที่น่าพอใจ ผู้ใดให้เครื่องนุ่งห่ม ที่นอน ข้าวน้ำ และปัจจัยมีประการต่างๆ แก่ท่านผู้ประพฤติตรงด้วยความพอใจ สิ่งของที่ให้ไปแล้วนั้นเป็นของที่บริจาคแล้ว สละแล้ว ไม่คิดเอาคืน ผู้นั้นชื่อว่าเป็นสัปปะบุรุษ รู้ชัดว่าพระอรหันต์เปรียบด้วยนาบุญ บริจาคสิ่งที่บริจาคได้ยากนะ ให้ของที่น่าพอใจ ย่อมได้ของที่น่าพอใจนะ พระผู้มีพระภาคก็อนุโมทนาจั่งซี้ เห็นบ่ว่าจากพระสูตรเรื่องนี้ ขนาดฮู้อยู่ว่าบ่เหมาะบ่ควรกับพระพุทธเจ้า แต่อยากให้นะ พุทธองค์ก็รับให้ รับไปแล้ว เพิ่นสิเฮ็ดจั่งใด เฮาก็บ่ฮู้แล้วล่ะ แต่มีของบางอย่างพุทธองค์เพิ่นห้ามพระภิกษุรับ เช่น เนื้อดิบกับเลือดสด อันนี้รับบ่ได้ หรือบางอย่างก็คือทองและเงิน อันนี้เพิ่นห้ามรับนะ อันนี้ชัดเจนว่าห้ามรับ เฮาก็บ่ควรถวายกับเพิ่นโดยตรงนะ เนื้อดิบ ถืก กับเลือดสด ซุมเฮ็ดอันนั้นล่ะ ลาบเลือดนั่นน่ะ พระฉันบ่ได้เด้ มันบ่สบ บ่ได้ บ่ คือตามพระวินัยเนี่ย ภิกษุปรุงอาหารเองในที่อยู่บ่ได้ คือเฮ็ดกับข้าวกินเองบ่ได้ ว่าซั่นเถาะ ซึ่งมีผู้มองว่าสิ้นดาดมันก็เป็นการปรุงอาหารอย่างหนึ่งนะ ต้องมาเฮ็ดให้มันสุก ให้มันนั่นซะก่อน ฮับที่ดาดแล้ว บ่แม่นฮับแล้วมาดาดเอง เออ ฮับสิ่งที่ดาดแล้ว ถูกต้อง ได้ นี่ล่ะคือลักษณะของการให้ของที่น่าพอใจ ย่อมได้ของที่น่าพอใจ คือนั่นล่ะ ให้ในสิ่งที่รู้สึกว่าเฮาน่ะพอใจ แต่คันอยากให้มันสำเร็จประโยชน์อีหลี ก็ต้องพอใจทั้งผู้ให้และพอใจทั้งผู้รับ เพราะว่าตอนนั่งในรถมาก็ได้คุยกันถึงเรื่องว่า บางอย่างอยู่ในวัดก็บ่อึด ก็พากันเอาไปตื่มจนว่าล้น โดย บางอย่างมันบ่มี ก็บ่มีผู้ใดสิคิดพ้อคิดถึงเลยว่าของแนวหมู่นี้พระก็ใช้ ก็บ่มีนะ ของบ่มีก็จั่งว่าขาด หาผู้ถวายบ่ได้ ของใดหลายก็จั่งว่าล้น เพราะมีแต่ผู้ถวายตรงกันหมด ก็ ก็ย้อนหยัง ย้อนตักบาตรจะถามพระนี่ล่ะ โยมก็เลยบ่กล้าถามพระเลย บ่กล้าเว้า บ่กล้าบอก จั่งสังเกตอุคคคหบดีบ่ เพิ่นก็บอกเลยว่าชื่อของที่เพิ่นสิถวายคืออีหยัง นั่นหมายความว่าคันเฮามีเหตุมีปัจจัยที่สิเฮ็ดทาน สามารถถามได้เด้ว่า นี่ อาทิตย์หน้านะ เป็นมื้อครบรอบวันเกิดของลูกข้าน้อย สิพาลูกไปเฮ็ดบุญนะ ภันเตขาดหยังบ่ อาจารย์ขาดหยังบ่ ข้าน้อยสิได้เอาไปถวาย แม่นบ่ล่ะ เพิ่นก็สิได้กล้าบอก เพราะว่ามันเป็นพระวินัยพระอย่างหนึ่งคือ คันฆราวาสบ่เอ่ยปาก พระขอบ่ได้ คันสิให้พระขอได้ ฆราวาสต้องเอ่ยปากก่อน ในภาษาวินัยเพิ่นว่าปวารณา การปวารณามันคือเป็นการแจ้งความประสงค์ของเฮา เพื่อให้พระบอกสิ่งที่เพิ่นต้องการได้ บ่จำเป็นต้องบอกว่า ข้าน้อยปวารณาเด้อ บ่จำเป็นต้องบอกคำว่าปวารณาก็ได้ แต่บอกกับเพิ่นตรงๆ เลยว่า ขาดอีหยัง ต้องการอีหยัง บอกข้าน้อย ข้าน้อยสิจัดหามาให้ แต่อยู่ภายใต้กำลังข้าน้อยเด้อ เฮาต้องบอกเพิ่นพร้อมว่าภายใต้กำลังเฮาใด หรือว่าข้าน้อยก็สิถวายตามกำลังข้าน้อย เพราะว่าหยัง คันเฮาบ่เฮ็ดจั่งซั้น คันเพิ่น โยม วัดรถบ่มีเด้ กระบะจักคันแหน่นะ สิเฮ็ดจั่งใด ก็สิว่า โอ้ เอ่ยปากไว้แล้ว คันสิบ่เฮ็ดก็สิผิดสัจจะ สิเป็นบาปบ่น้อ ก็ทุกข์อีกเด้ ถึงสุดท้ายก็ต้องจบด้วยคำว่า ข้าน้อยก็สิถวายตามกำลังเด้อ บอกทุกอย่างมาได้เบิด แต่สิเฮ็ดตามกำลัง นั่นล่ะ ก็ย้อนอยู่วัดป่าโคสิงคสารวันเด้ ก่อนอาตมาไปรับตำแหน่งเจ้าอาวาส มีไวยาวัจกรผู้หนึ่ง หนีออกจากวัด เอ้ย หนีแบบว่าบ่ติดต่อพระเลย เพราะว่าเจ้าอาวาสองค์เก่าอะ ขอบ่เซา ขอบ่เซาจนว่าบางอย่างเป็นแสนๆ เป็นแสนพุ้นเด้ เกือบ 200,000 198,000 บาท ขอกับเขาปานนั้น นี่บ่แม่นรายการเดียวเด้ อันนี้คือรายการที่ฮู้ ก็ย้อนว่าไวยาวัจกรก็บ่บอก พระก็ขอบ่เซา มันก็เลยอยู่นำกันบ่ได้ พอเห็นปัญหาจั่งซี้แล้ว ก็เลยได้มีโอกาสต้องแนะนำ เพราะหนึ่ง อาตมาเป็นพระ เห็นเลยว่าสมัยอยู่วัดเก่านะ คือวัดนาป่าพง อันใดหลายก็หลายจนล้นได๋ ยาสีแข้ว แปรงสีแข้ว สบู่ ยาสระผม ใส่กล่องพลาสติกเอาไว้เต็มอะเยะอยู่ ผ้าถุงขยะ ถุงดำ บ่มี หรือมีก็บ่พอ หลอดไฟ บุ้ย เต็มจนว่า เป็นหยังคือหลาย เข้าพรรษาแต่ละเทื่อก็พู้น ใส่เข้ามาติ อย่าลืมเด้อ หลอดไฟดวงหนึ่งนี่ มันอยู่ได้จักเดือน แล้วสมัยแต่กี้วัดนาป่าพงสิมีจักอาคารที่มีไฟ พู้นจั่งว่าล้น จนล้น พะน้ำยาล้างห้องน้ำ แปรงขัดส้วม หรือไอ้แปรงขัดพื้นที่มันเป็นด้ามยาวๆ ไอ้ไม้ปาดน้ำ อันนั้นน่ะบ่พอ เพราะไม้ปาดน้ำมันสึกไวได๋ โดยเฉพาะหน้าฝนนี่ บางอันเพิ่นซื้อแบบบางมา กดไปกดมา หักกลางซ้ำ นั่นล่ะ เห็นบ่ว่า คันบ่ถาม พระก็บ่สามารถเอ่ยปากได้ ของที่ขาดก็ขาดอยู่จั่งซั้น ของที่ล้นก็ล้นอยู่จั่งซั้น ส่วนฆราวาสเองที่นำมาถวาย แทนที่เงินที่จ่ายออกไป เพื่อซื้อของมาถวายสงฆ์ มันสิได้ประโยชน์แก่สงฆ์ ก็บ่ได้เด้ พู้นเก็บไว้ในคลัง ลางเทื่อหนูกัด ลางเทื่อปวกเจาะนะ ลางเทื่อก็เบิดอายุ มันเป็นจั่งซั้น นั่นล่ะต้องถาม แต่ก่อนสิถามเพิ่นก็ต้องเอ่ยปากแล้วว่า คันครูบาอาจารย์องค์ไหนเพิ่นเคร่งแฮงก็ต้องว่า นะ อาทิตย์หน้านะ วันครบรอบวันเกิดลูกข้าน้อยนะ ข้าน้อยสิซื้อของไปทานนะ อาจารย์ขาดอีหยังนะ อาจารย์บอกข้าน้อยแหน่ ข้าน้อยภาวนา แต่ข้าน้อยก็สิเฮ็ดตามกำลังเด้อนะ เว้าจั่งซี้ปุ๊บ เพิ่นสั่งเฮาได้เด้อใด อันนี้เด้อ อันนั้นเด้อ อันนั้นเด้อ จำนวนเท่าใดเท่าใด ที่เหลือเฮาก็แค่ว่า เออ อันนี้ข้าน้อยหาให้ได้ อันนี้หาบ่ได้ รวมเบ็ดเสร็จแล้วส่ำนี้เด้อนะ เพื่อหยัง เพื่อมีผู้มาถามเพิ่นอีก เพิ่นก็สิได้บอกผู้ใหม่ไป บ่ซั้นคันเฮาบ่บอกว่าเฮาเตรียมหยังไว้แล้ว เพิ่นก็สั่งซุคนเด้บัดนี้ ก็ล้นอีก เออ นั่นล่ะ มันเป็นจั่งซั้นนะ ก็ย้อนเป็นพระก็เลยเห็นปัญหา และในขณะเดียวกันก็เคยเป็นฆราวาสซื้อของไปถวายพระนะ ปีนั้น ปี 2550 อาตมาเอาเทียนพรรษาไปถวายวัดนาป่าพงกับคณะที่ทำงาน ปี 2551 เจ้าของไปบวชพระ เทียนพรรษาก็ตั้งตึงเมืองอยู่นะ ผ่านไปปีหนึ่งบ่ได้ใช้หยังเลย มันหลาย สุดท้ายก็ โอ้ เทียนนี่เฮาเอามาถวายตัวนี่ ก็เลยเอาไปจุดซะ ให้มันแล้วนะ เห็นบ่ เนี่ย ผ่านไปปีหนึ่งก็ยังคือเก่า นั่นล่ะ นี่เห็นมาแล้วไง พอบวชเข้ามาไปเบิ่งของในคลัง เอ้า อันนี้เทียนเจ้าของเอามาถวายตัวนี้ เออ เอา ผ่านไปปีหนึ่ง เอา พออาตมาบวช 1 มิถุนา 2551 มื้อนี้ครบวันเกิดอาตมาเด้ มื้อนี้ครบรอบวันเกิดเด้ วันเกิดในธรรมวินัยนะ ถือ นั่นล่ะ ก็ถึงได้เว้าสู่ฟังว่านี่ไง ก่อนบวชก็เอาเทียนพรรษาไปถวาย บวชแล้วก็เอาไปใช้เอง ย้อนมันหลาย บ่มีผู้ใดไปใช้ แล้วเทียนพรรษาแท่งใหญ่ อาตมาจุดอยู่เคิ่งปีก็บ่เบิด เออ เห็นบ่ นี่ล่ะ ก็เลยเห็นปัญหาเลยว่า โอ้ เนาะ โยมเพิ่นก็บ่ฮู้ พระก็บ่มีโอกาสได้บอก การสื่อสารมันเลยบ่เกิด ก็เลยเกิดปัญหานี่ล่ะ เทียนพรรษาแท่งหนึ่งหรือคู่หนึ่งบ่ถืกใด แท่งใหญ่นั่น เอา ถืก นั่นล่ะ ก็เลยเว้าสู่กันฟังนะ พอเว้าถึงตอนเป็นฆราวาสแล้วมาบวช เออ ก็นึกได้ มื้อนี้มื้อวันเกิดพอดีนะ 1 มิถุนายน 2551 นะ หรือปี 2008 2008 18 ปีเต็ม 18 ปีบริบูรณ์ วันที่ 1 กะมึดกะถือกันทั้งว่ามื้อนี้วันเกิดนะว่า 18 พรรษาเต็ม กะทิทั้งหลังเพิ่นทั้งว่าคือบ่มีเค้กเป่ากันเด้ แฮปปี้เบิร์ธเดย์เพิ่นว่า ก็เพิ่งฮู้ว่าอาตมากับอาจารย์แซมบวชปีเดียวกัน อาจารย์แซมบวชเดือน 4 อาตมาบวชเดือน 6 ลื่นกันแค่ 2 เดือน เออ บ่ 2 เดือนเต็มพร้อมนะ เดือนกว่าๆ ที่ฮู้เพราะว่ามื้อนั้นลาวมาเทศน์ ก็เลยต้องมีการจัดหม่องนั่งให้มันสมควรตามพรรษา พอบอกว่า 18 องค์นั้นก็ 18 เอาแล้วต้องไล่มื้อกันเด้บัดนี้ เออ มื้อนี้นะ เดือนนี้ พ.ศ. นี้ ก็ถึงได้ฮู้ อ้าว กับอาจารย์แซมบวชปีเดียวกันนะ พรรษาท่อกัน แต่ลาวบวชก่อน ลาวก็เป็นผู้นะ ภันเตกว่า ลาวก็ถามอยู่ใด บ่ไปนาขามเลยบ่ เพิ่นว่า ก็เลยบอกลาวว่า เที่ยวนี้บ่ได้เผื่อเวลา บ่มีเวลา แล้วก็เห็นว่าลาว ลางเทื่อลาวบ่ได้อยู่วัด เที่ยวนั้นไปลาวก็บ่อยู่นะ นั่นล่ะ ก็เลยว่าคันมีโอกาสก็สิได้ไปเยี่ยมไปยามอยู่ดอก แต่ว่าเที่ยวนี้คือสิบ่ได้ไป เพราะเวลามันบ่มี ก็คิดอยู่เด้ ว่ามีโอกาสอยากมนต์ภันเตไปยามนาขาม เพราะว่าเพิ่นเฮ็ดพระพุทธรูปปางปรินิพพาน เป็นหินอ่อน โดยเป็นหินก้อนเดียวเลย เออ เออ งดงามอีหลีเด้ หาได้หายาก เอามาเฮ็ดอยู่เวียดนาม เออ ก้อนเดียวเลย หินเวียดนามอะงาม เพราะอาตมาที่สิเฮ็ดพระพุทธรูปที่อยู่ใต้ต้นโพธิ์ ก็ไปเบิ่งคือกัน มันมีหินเวียดนาม มันขาวงาม มันสิขาวล้วนเลย แต่ว่าก็บ่ทันได้เฮ็ด ไปติดต่อไว้แล้ว แต่รอให้ต้นโพธิ์มันใหญ่กว่านี้ก่อนนะ เพราะว่าก็คือจั่งอยู่นี่ล่ะ โพธิ์ก็ได้มาแต่อินเดีย แล้วก็ปลูกอยู่สนามหญ้า เอาไว้ว่าเพื่อที่จะเฮ็ดเป็นลานโพธิ์ เพื่อเอาไว้เป็นหม่องสำหรับฟังธรรมนะ ปฏิบัติธรรมกลางแจ้งนะ ในบางช่วงบางฤดูที่มันเหมาะสมกับการอยู่กลางแจ้ง ก็ปลูกเอาไว้ ปลูกเดือน 3 ปี 2025 อันนี้เดือน 6 ปี 2026 ปีกว่า สูงประมาณ 3-4 เมตรล่ะ ต้นโพธิ์ใหญ่ไว เพราะว่าที่อยู่บ้านสวนนั่น 10 ปีเองได๋ อาตมาปลูกปี 2018 หรือ 2019 ตอนนี้ใหญ่เป็นใหญ่หลายกว่าหนึ่งคนโอบแล้ว ใหญ่ไวอีหลี คันมันมีน้ำมีปุ๋ยดีนะ ก็เลยว่าอีกจักปี 2 ปีล่ะก็สิพอดีนะ สร้างหม่องนั่งของพระเพิ่นให้อยู่อ้อม ของเหล่าพระสงฆ์ให้อยู่อ้อมนั่น แล้วพระพุทธรูปมาตั้งตรงกลางก็สิเป็นปางตรัสรู้นั่นล่ะนะ ก็เป็นหม่องนั่งภาวนานะ หม่องสนทนาธรรมนะ กลางเดินกลางแจ้ง คันบ่ตายซะก่อนนะ นี่คือแผน แต่สุดท้ายก็ต้องเป็นคือจั่งซี้วะ ปลูกต้นไม้ไปก่อน ปลูกไปเรื่อยๆ ปลูกถิ่มเอาไว้นั่นล่ะ คันตายก็เสริมใหม่ ตายก็เสริมใหม่ เพราะว่าการมีไม้อยู่มันเฮ็ดให้เกิดความสงบนะ เกิดความร่มรื่น มันมีความสัปปายะในการที่สิปฏิบัติภาวนา อาวุโสเพชรเพิ่นก็ว่า เมื่อวานปลูกไป 300 เพิ่นว่า 300 300 บ่น้อยเด้ 300 อยู่วัดด่าน อาตมาก็ถามลาวว่า เอ้า คือบ่เห็นหน้า คือเห็นแต่บุญส่ง บ่มาเยี่ยมมายามกันแหน่บ่ แล้วก็ว่า โอ้ย เมื่อวานปลูกต้นไม้นะ แล้วก็คันมาส่ำนี้ เพิ่นว่ามันยาก ผู้มารับมาส่ง เพิ่นว่า มันก็แม่นอีหลี วัดด่านมันบ่ได้อยู่ไกล คันมาก็ต้องมีคนเอามา สิกลับก็ต้องมีคนเอาไปส่งนะ แล้วโยมอุปัฏฐากเพิ่นก็ป่วยนั่นเด้ มันก็เลยบ่สะดวกนะ นั่นล่ะ เห็นเนาะ เว้าถึงเรื่องให้ของที่พอใจ ย่อมได้ของที่พอใจ มันก็ไปหลายเรื่องนะ แต่อย่างน้อยให้พวกเฮาได้ฮู้วินัย ได้ฮู้วิธีการเกี่ยวข้องกับครูบาอาจารย์ กับเหล่าภิกษุสงฆ์ เพื่อได้เกิดประโยชน์ทั้งสองฝ่าย เฮาได้ให้ในสิ่งที่เฮารู้สึกว่ามันเป็นประโยชน์ แล้วขณะเดียวกัน ผู้รับเพิ่นก็ได้ของที่เป็นประโยชน์กับเพิ่น นี่เด้อ ของที่ให้ไปแล้วเป็นของที่บริจาคแล้ว สละแล้ว ไม่คิดเอาคืน เพราะหยัง จาคะมันแปลว่าการสละ คือให้แล้วคือถิ่มเลยเด้ เฮาให้กับคน ให้กับผู้นั้นผู้นี้ ให้ไปแล้ว ปล่อยเขาสิเฮ็ดจั่งใดก็ต้องเรื่องของเขา คันคิดว่าสิมีปัญหา อย่าให้ตั้งแต่ต้น อย่าไปคอยนำคอยส่อง บ่ อย่าให้เป็นจั่งซั้น เพราะมันบ่เป็นการสละ คันสละก็คือสละไง เพิ่นถึงว่าจาคะ ตอนถวายน่ะมันเว้าได้ แต่ถวายจบแล้ว จบแล้ว แล้วแต่เพิ่นสิเฮ็ดบัดนี้ บ่แม่นว่า มื้อใหม่มาไปวัดส่อง บ่ได้ แสดงว่าบ่ขาด เฮาบ่ขาด ให้แล้วมันต้องขาด เป็นกันเบิดนั่นล่ะ อาตมาตะกี้เป็นได๋ สมัยตะกี้เนาะ ไปจังหันอยู่วัดนาป่าพง เอาของใส่ปิ่นโตขึ้นไป เพราะว่าเขาบ่ให้โยมขึ้นศาลา คือผู้ใหม่เขาบ่ให้ขึ้น มันสิไปมั่ว ก็สิมีแต่ผู้เก่าเขาขึ้น เฮาก็เอาปิ่นโตฝากเขาขึ้นไป เพราะรถเข็นมันออกมา เขาเอาพาข้าวลงมาจากศาลา เฮาก็ส่องได้ เป็นจั่งใดนอ มีพระองค์ใดตักบ่ มีอันใดฉันบ่ เนี่ย เป็นคือกันนะ